އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ކުރިއަށް މި ވަގުތުކޮޅު ތެރޭގަސް އަނެއްކާވެސް ވަރަށް ޚާއްޞަ ވާހަކަތަކެއް ހިއްސާކޮށްލަން މިއޮތީ. އެގޮތުން މިފަހަރަކު މިއޮތީކީ އިވެންޓަކަށް ވަރަށް ބޮޑަށް މި ޚާއްޞަ ޕްރޮމޯޝަނެއްގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލުން. އެގޮތުން އަޅުގަނޑުމެންނާ އެކުގަ ސްޓޫޑިއޯގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެލައިޑް އިސްލާމިކް ވިންޑޯގެ ފަރާތުން އެސިސްޓެންޓް ސޭލްސް އެގްޒެކެޓިވް ފާތިމަތު ތަހާރު އަޝްރަފް. ޕްރޮގްރާމް ފާތު މަރުޙަބާ އިނގޭތޯ. ތިބޭފުޅުންގެ ވަރަށް ހާއްސަ، ތިބޭފުޅުންގެ އިނގޭތޯ ވަރަށް ހާއްސަ ޕްރޮމޯޝަނެއްގެ ވާހަކަ އަޅުގަނޑު ޕްރޮގްރާމްގެ ކުރިން ހިއްސާކޮށްލަން މިއޮތީ އެހެންނޫންތޯ؟ ކަމަނަ ޕްރޮމޯޝަން. އަޅުގަނޑު މި ނަމުން އިނގޭތޯ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންގެ މި ކަމަނަ ޕްރޮމޯޝަން އަންހެން ބޭފުޅުންނަށް ހާއްސަވާ ޕްރޮމޯޝަނެއް އެހެންނޫންތޯ؟ އެހެންވީމަ މީގެ ތައާރަފް ކޮށް ފަށާނީ. ކޮބާތޯ ތިބޭފުޅުންގެ މި ޕްރޮމޯޝަނަކީ ކޮންކަހަލަ ޕްރޮމޯޝަނެއްތޯ؟ ކަމަނަ މިފަހަރު މި ގެނައީ މި 100%ގެ ޑިސްކައުންޓަކާއެކީގަ ފުރަތަމަ މަހުގެ މި ކޮންޓްރިބިއުޝަން. އެހެންވީމަ މި ކަމަނަ ޕްލޭނެއް ނަގާ ކަމަށް ވާނަމަ، ފުރަތަމަ މަހު މި ދައްކާލަނީ ނޫންތޯ ދެއްތޯ އެމައުންޓެއް. އެމައުންޓް މިހާރު ތިބޭފުޅުން ދައްކާކަށް ނުޖެހޭނެ. މި ޕްލޭން މި ފަށަނީ ދެވަނަ މަހުގެ ކޮންޓްރިބިއުޝަން. ފުރަތަމަ މަހުގެ ކޮންޓްރިބިއުޝަން މި އިންނަނީ މުޅިން މި އަޅުމެން ފަރާތުން. ކޮބާތޯ ކަމަނަ ޕްރޮމޯޝަންއަކީ؟ ކަމަނަ ޕްރޮމޯޝަން ނޫނީ ހަމަ ކަމަނަ މި ޕްލޭންއަކީ ކޮބާތޯ؟ ކަމަނައަކީ މި އަންހެން ކަނބަލުންނަށް ހާއްސަކޮށް އަޅުމެން މި ތައްޔާރު ކޮށްފައި ޕްރޮޑަކްޓެއް. ދެން މިހާރު މި އަޔާދީ ތަކަފުލް ނޫނީ ފެމިލީ ތަކަފުލްގެ ފަރާތުން މި އިންނަނީ މި ކަމަނަ ތަކަފުލް އިންޓްރޮޑިއުސް ކޮށްފަ. އެހެންމަ ޝަރީއާ ކޮމްޕްލައިންޓް ގޮތަކަށް މި އިންނަނީ އަންހެން ކަނބަލުންނަށް ހާއްސަ މި ޕްރޮޑަކްޓެއް އިންޓްރޮޑިއުސް ކޮށްދީފަ. ދެން މީގެ ތެރެއިން ހަމަ ވަރަށް ބައިވަރު ބެނެފިޓްތަކެއް އެބަހުރި. އެހެންމަ އަސްލު އެކަ މި ޕްރޮޑަކްޓް ވީހާވެސް ބޮޑަށް މި އާއްމު ކުރުވާ، މި ވީހާވެސް ގިނަ ބަޔަކު މި ޕްރޮޑަކްޓް ނަގާތޯ އަޅުމެން މި ޕްރޮމޯޝަން މި ކުރިއަށް ގެންދަނީ. ދެން މީގެ މި ޕްރޮޑަކްޓެއް މިގޮތަށް މާކެޓް ކުރާއިރުގަ ޕްރޮޑަކްޓެއް މި ވިއްކާއިރުގަ ހާއްސަ ގޮތެއްގަ މީގެން ލިބޭނެ ބެނެފިޓްސްތައް ކަންނޭނގެ އެންމެ މުހިއްމު އެކައްޗަކަށް ވާނީ. ހާއްސަކޮށް އަންހެން ބޭފުޅުންނަށް ހާއްސަކޮށްގެން ތިބޭފުޅުން މިފަދަ ޕްރޮޑަކްޓެއް ކުރިއަށް ގެންދަވާއިރުގަ މި އޭގެން ލިބޭނެ ރައްކާތެރިކަމަކީ ކީއްވެތޯ މިއަށް ތިމަންނަ އިންވެސްޓް ކުރަންވީ؟ ކޮންމެ ކަމަކު ސެންތަ ވިސްނަވާނެ. ކީއްވެތޯ މި ކޮންކަމަކުންތޯ މީގެ ރައްކާތެރިކަން ލިބެނީ؟ ކޮބާތޯ މީގެން ކަވަރކޮށްދޭ ހާލަތްތަކަކީ ކޮބާތޯ؟ ވަރަށް ބައިވަރު ހާލަތްތައް އެބަހުރި. ދެން ފުރަތަމަ ފަށާނީ މި އަޅުމެން ކަމަނަގެ ތެރެއިން ކަމަނަ ތަފާތު ވަނީ ކިހިނެއްތޯ؟ ދެން އޭގެ ތެރެއަށް ބަލާލާ ކަމަށް ވާނަމަ، ފުރާނަ ގެއްލުން ހުރި ބައްޔެއް ޖެހިއްޖެ ހާލަތެއްގަ އަޅުމެން އެބަ ފޯރުކޮށްދޭ މި ޕްލޭންގެ ތެރެއިން މާލީ އެހީތެރިކަމެއް. އެހެންމަ އޭގެ މާނައަކީ އެކަލަ 1 ލައްކަ ރުފިޔާގެ ޕްލޭން ނަގާ ފަރާތަށް އެބަ އިނދޭ މި ފުރާނަ ގެއްލުން ހުރި ބައްޔެއް ޖެހިއްޖެ ހާލަތެއްގަ ވެސް ހަމަ އަޅުމެން ޕޭ ކުރާނެ 1 ލައްކަ. ދެން މި ފުރާނަ ގެއްލުން ހުރި ބަލިތަކަށް ބަލާލާއިރު އެބަ ކަވަރ ކުރޭ ބައިވަރު ބަލިތައް. ދެން މި ޕްލޭން ނަގާ އިރުގަ އަޅުމެން އަދި ހަމަ ވަރަށް ޑީޓެއިލްކޮށް ކިޔާލަދޭނެ މި ކޮން ބަލިތަކެއްކަން ވެސް. ދެން ހަމަ މިއާއެކީ ފާހަގަކޮށްލަން ބޭނުން ފުރާނަ ގެއްލުން ހުރި ބަލިތަކެއް ބުނެލާއިރުގަ ކެންސަރ މީ ހަމަ ވަރަށް އާއްމުކޮށް ދެކެވޭ ވާހަކައެއް ދެއްތޯ؟ ދެން އަޅުމެން މި ޕްލޭންގެ ތެރެއިން އެބަ އޮފަރ ކުރަން ޕްލޭން ނަގާ ކޮންމެ ފަރާތަކަށް ވެސް ކޮންމެ 2 އަހަރަކުން ކެންސަރ ސްކްރީނިން ހެދޭ ގޮތަށް އެބޭފުޅުން ބޭނުންވާ ކަމަށް ވާނަމަ. ދެން ހަމަ އޭގެ ކޮސްޓް ބެއާ ކުރާނީ ފެމިލީ ތަކަފުލުން. މި ކޮބާތޯ މި ޕްލޭން ނެގުމަށް ހޭދަ ވާނެ މިންވަރަކީ ނޫނިޔާމު މި ޕްލޭންގަ މި ބައެއް ފަހަރު އެބަ ހުރޭ މި އެކި މިންވަރަށް ނަގައިގެން މި އެކި ކަހަލަ ބެނެފިޓްސް ނުލިބޭ ނޫނިޔާމު އެކި ކަހަލަ ބެނެފިޓްސްއަށް އެލިޖިބަލް ވާ ޕްލޭންތަކެއް ވެސް. ކޮބާތޯ މި ޕްލޭންގަ އެގޮތަށް މި ހުރި ކަނޑައެޅިފަ ހުރި ކަންކަމަކީ؟ މިހާރު މި އަޅުން ކުރިން މި ކިޔާލަދިނީ ދެއްތޯ މި ފުރާނަ ގެއްލުން ހުރި ބައްޔެއް ޖެހިއްޖެ ހާލަތެއްގަ. ދެން ހަމަ އިންނާނެ މި އެކްސިޑެންޓެއް ދިމާވެގެން ދާއިމީ ނުކުޅެދުންތެރިކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ ވެސް ހަމަ އެބަ ފޯރުކޮށްދޭ މާލީ އެހީތެރިކަމެއް. ދެން މި އޭގެ އިތުރުން އެކަ ޕްލޭން ނަގާ ފަރާތް ނިޔާވެއްޖެ ހާލަތެއްގަ އާއިލާއަށް ވެސް ރައްކާތެރިކަން ފޯރުކޮށްދޭ. މި ހުރިހާ ކަމެއް އިންކްލޫޑް ކޮށްފަ ވެސް މި ޕްލޭންއަށް މިސާލަކަށް މި 1 ލައްކައިގެ އެމައުންޓެއް ނަގާ ކަމަށް ވާނަމަ ޕޭކޮށްލަން މިޖެހެނީ 1000އަށް ވުރެ ވެސް ކުޑަ އެމައުންޓެއް. އެހެންމަ މަންތްލީ މި ކޮންޓްރިބިއުޝަން ދައްކާލަން މިޖެހެނީ ދައްކާލާއިރުގަ އަރައުންޑް 600 ވަރު މި ޕޭކޮށްލަން ޖެހެނީ. ދެން މި ބޮޑަށް ހަމަ އިންޝުއަރެންސް އަދި އިންވެސްޓްމަންޓް ޕަރސްޕެކްޓިވްއަކުން މި ޕްރޮޑަކްޓް ތައްޔާރުކޮށްފަ މި އިންނަނީ. ރައްކާތެރިކަން ވެސް ފޯރުކޮށްދޭ، ފަހަށް ވެސް ރައްކާކުރެވޭ، އަދި އޭގެ ތެރެއިން ބައިވަރު ކަންތައްތަކެއް އެބަ ކަވަރ ކުރޭ. މިހާތަނަށް ތި ހިއްސާކުރެވޭ މައުލޫމާތަށް ބަލާއިރުގަ އަޅުގަނޑަށް މި ވިސްނެނީ ރަނގަޅަށްތޯ އިނގޭތޯ ޔަގީންކޮށްލަން. މިސާލަކަށް މި ހިނގާ އޭޕްރީލް މަސް ހުސްކޮށްފަ މިއަންނަ މަހު ޝައު މި ނަގަނީ ޕްލޭން މީގަ ބައިވެރިވާން ބޭނުންވަނީ. އެހެންމަ މިއަންނަ މަހުގެ ފުރަތަމަ ކޮންޓްރިބިއުޝަން ޝައު ދައްކާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް ޝައު އެ ޕްލޭނަށް ބައިވެރިވެވިދާނެ. އަނެއް މަހުން ފެށިގެން ދައްކަން ފަށާއިރުގަ ކޮންމެ މަހަކު ހައެއްކަ ސަތޭކަ ރުފިޔާ ދައްކަން ޖެހޭނެ. ރަނގަޅަށްތޯ އަޅުގަނޑު މި މިހާރު ޕްރޮމޯޝަން ކުރިއަށް މިދަނީ މި މަސް ނިމެންދެން. މި މަސް ނިމެންދެން. އެހެންމަ މި މަހުގެ ނިޔަލަށް މި ޕްރޮމޯޝަން ހުޅުވިފައި އިންއިރުގަ މި މަހުގެ މި ހުސްވުމުގެ ކުރިން ޝައު ބައިވެރިވެއްޖެ ކަމަށް ވަންޏާ، ފުރަތަމަ މަހުގެ ކޮންޓްރިބިއުޝަން ދައްކާކަށް ނުޖެހޭނެ. ދެން ކޮންމެ މަހެއްގެވެސް އެ ކޮންޓްރިބިއުޝަން މަހެއްގެ މައްޗަށް ދައްކަން ޖެހޭނީ އެވްރެޖްކޮށް 600 ރުފިޔާ. އެހެންނަމަވެސް މީގެ ތެރޭގަ އެ ލިބޭ ރައްކާތެރިކަމަށް ބަލާއިރުގަ ފުރާނައަށް ނުރައްކާވާ ފަދަ ބައްޔެއް ޖެހިއްޖެ ކަމަށް ވަންޏާ އޭގެ މި ވަރަށް ބޮޑު މި ބަދަލެއް އެބަ ލިބިގެންދޭ އެ ފަރުވާގެ ކަންކަމަށް. ޝައުނު ނަގާވަރެއް ނޫން އެހެންނުންތަ؟ އެމަ މިހާރު ފެށިގެން މި ވިސްނަން ފެށީ. ވިސްނަން ވެސް އެބައޮތް އަދި ދުވަސްކޮޅެއް، 7 ދުވަސް އެބައޮތް އަދި. މި ޕްލޭން މި ނަގަން ކިހިނެއްތޯ ހަދަން ޖެހޭނެ؟ ޕްލޭން ނަގަން ބޭނުންވާ ކޮންމެ ފަރާތެއް ވެސް ހަމަ އަޅުމެންގެ ހޮޓްލައިނަށް ގުޅާލައިގެން މައުލޫމާތު ސާފުކޮށްލެވޭނެ. ދެން މި އަޅުމެން މިކޮޅުން އެރޭންޖް ކޮށްދެން މީޓިންގްސް ވެސް އެބަ. ދެން ހަމަ ތަފާތު މި މުއައްސަސާތަކަށް ގޮސް ވެސް އަޅުމެން އެބަ ޕްރެޒެންޓޭޝަން ދީ މި ޕްރޮޑަކްޓްތަކާ ބެހޭ މައުލޫމާތު ދީ. އަދި އެތަނުން ތަނަށް ވެސް ހަމަ މި ފޯމް ފުރާ ކޯޓޭޝަން ދީ އެގޮތަށް ހަމަ މި ޕްލޭން ނެގޭ ގޮތަށް މި އިންނަނީ. ދެން މި ގުޅާލައިގެން ކުރިއަށް ގެންދެވޭނެ، މެއިލް ކޮށްލައިގެން ކޯޓޭޝަނެއް ވެސް ހޯދާލެވޭނެ. ދެން ހަމަ ފޯމް ފުރުމުގެ ހުރިހާ ކަމެއް ހަމަޖައްސާނީ މިކޮޅުން ދާ ހަމަ. ދެން އާންމުކޮށް އިންޝުއަރެންސް ނޫނީ ތަކާފުލް ވިޔަސް މި އިސްލާމިކް ވިންޑޯ އެހެންތަ ތިބޭފުޅުން މި ކުރިއަށް ގެންދަވަނީ. ހަމަ މީގެ ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ހަމަ މި އިވޭ ވާހަކައެއް ދެން. އިންޝުއަރެންސް ޕެކޭޖެއް ނެގިދާނެ. އެކަމަކު ގިނަ ފަހަރަށް ކަމެއް ދިމާވީމަ އޭގެ ބަދަލު ހޯދަން ބަލާއިރުގަ ވަރަށް ގިނަ ތަކުލީފްތަކެއް، ވަރަށް ގިނަ މަރުހަލާތަކެއް މިހެން ހުރޭ. އެހެންވީމަ ތިމަންނައަކަށް އެހާ މުހިންމެއް ނޫނޭ. ހަގީގަތުގަ އިންޝުއަރެންސް މި އިސްލާމިކް އުސޫލުން އަދި މި ހިނގާ އިންޝުއަރެންސަށް ބަލާއިރުގަ މީގަ ހަމަ ވަރަށް ބައިވަރު ބެނެފިޓްތަކެއް އެބަހުރި، ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް ހަގީގަތުގަ ވެސް އެބަ ލިބޭ. އެހެންވެސް އެ ރައްކާތެރިކަން ލިބެން ބަލާއިރުގަ އެ މި ހޯދުމަކީ ބައެއް ފަހަރަށް ބައެއް ދިމަދިމާލަށް ބަލާއިރުގަ އިންޝުއަރެންސްގެ ހަމަ އުނދަގޫ ކަމަކަށް ވާއިރުގަ ކިހިނެއްތޯ މި ޕްލޭން ނަންގަވާ ފަރާތްތަކުން މިސާލަކަށް އެގޮތަށް މި އެހީތެރިކަން ތިބޭފުޅުންގެ ފަރާތުން އޭގެ ބަދަލު ހޯއްދަވަން މަސައްކަތް ކުރައްވާއިރުގަ ކިހިނެއްތޯ ކަންތައްތައް ކުރައްވަން ޖެހިވަޑައިގަންނަވަނީ؟ މިހާރު މި ކަމަނައަށް ބަލާ ކަމަށް ވާނަމަ، އެބަ އިނދޭ ކްލެއިމް ކުރެވޭނެ ތަފާތު އެކި ސިޗުއޭޝަންސް ދެއްތޯ؟ މިސާލަކަށް ފުރާނަ ގެއްލުން ހުރި ބައްޔެއް ޖެހިއްޖެ ހާލަތެއްގަވެސް އެބަ ކްލެއިމް ކުރެވޭ. މި ނުކުޅެދުންތެރިކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަވެސް އެބަ ކްލެއިމް ކުރެވޭ. މި ޕޮލިސީ ނަގާ ފަރާތް ނިޔާވެއްޖެ ހާލަތެއްގަވެސް ކްލެއިމް ކުރެވޭ. އަދި ޕޮލިސީ ނިމުނީމަވެސް އެބަ ކްލެއިމް ކުރެވޭ. ދެން ކުރިން ކިޔާލަ ނުދެވޭ ތަންކޮޅެއް އެބަ މި ޕްލޭންގެ ތެރެއިން އެބަ އިނދޭ މި ޕްލޭން ނަގާ ފަރާތަށް ކޮންމެ 2 އަހަރަކުން ވިތްޑްރޯ ކުރެވެން މި ޕްލޭންގެ 5%. އެހެން މިސާލަކަށް 2 ލައްކައިގެ ޕްލޭނެއް ނަގާ ކަމަށް ވާނަމަ، ކޮންމެ 2 އަހަރަކުން އެބޭފުޅާ އެލިޖިބަލް ވާނެ 10,000 ވިތްޑްރޯ ކުރަން. އެ ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ މިސާލަކަށް އިމަޖެންސީ ކަމެއް ދިމާވެދާނެ ދެއްތޯ؟ ނޫނީ ހަމަ ޓްރެވަލް ކޮށްލަން ވެސް އިތުރު ފަންޑެއް ބޭނުންވެދާނެ. އެހެން ކަމަށް ވާނަމަ ޕްލޭންގެ ތެރެއިން އެބަ އިނދޭ އިމަޖެންސީ ފަންޑެއް ވެސް. ދެން މިކަހަލަ ކަންތައްތައް ހުންނަ އިރު، އަޅުމެން އެބަ ދެން ރިމައިންޑަރސް ވެސް. އެހެންވީމަ އެކަ އިމަޖެންސީ ފަންޑް ނަގާ ދުވަސް ކައިރިވީމަ، އަޅުމެން އަހާލާނެ ނޫނީ މެއިލް ކޮށްލާނެ، މިހާރު އިމަޖެންސީ ފަންޑް ނެގޭނެ، ތިބޭފުޅުން ބޭނުންވާ ކަމަށް ވާނަމަ މި ޑޮކިއުމެންޓް ފޮނުވާލަދޭށޭ. ދެން މި ހަމަ ކްރިޓިކަލް އިލްނެސްއަށް ދިމާވެއްޖެ ހާލަތެއްގަވެސް ޑައިގްނޯސިސް ހުށައެޅީމަ އަޅުމެން މިކޮޅުން ހަމަ މެޑިކަލް ޓީމާ އެކީގަ ކުރިއަށް ގެންދާނެ. ދެން މި ހަމަ ޑިސެބިލިޓީއަށް ދިމާވެއްޖެ ކަމަށް ވާނަމަވެސް ހަމަ އެގޮތަށް. އެހެންވީމަ ވަރަށް މި ފަސޭހަކޮށް މި އެންމެ ފުރަތަމަ މި ޕްލޭންގަ ބައިވެރިވުމުގެ ފުރުސަތު ވެސް އެބައިން، އަދި މި ކްލެއިމް ކުރުމުގެ ފުރުސަތާ އަދި މި ރިމައިންޑަރސް ވެސް ދޭތެރެ ދޭތެރެއިން އެބަ ތިބޭފުޅުން ދެއްވާ ދެއްތޯ؟ އެހެންވީމަ ވަރަށް ފަސޭހަކޮށް މި ޕްލޭންގެ ކަންކަން މިއޮތީ. ކަމަނަ ޕްރޮމޯޝަން. އަންހެން ބޭފުޅުންނަށް އޮތް ފުރުސަތެއް މި ފުރުސަތަކީ. އެހެންވީމަ އަޅުމެން މި އުއްމީދު ކުރަނީ އިނގޭތޯ މި ހިއްސާކުރެވުނު މައުލޫމާތުގެ އަލީގަ ތިބޭފުޅުންނަށް މީގެ އިތުރު މައުލޫމާތެއް ބޭނުން ކަމަށް ވެއްޖެއްޔާ ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ހޯދަން ތިބޭފުޅުންނަށް އެޕްރޯޗް ކޮށްގެން އެ މައުލޫމާތު ލިބިލައްވާނެ. އެހެންތޯ؟ ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލައްވާނެ ކަންކަމަކީ އަދި ހާއްސަކޮށް މިސާލަކަށް މި ޕްލޭން ނަންގަވަން ބޭނުންފުޅުވާ ފަރާތެއް ހުރިއްޖެ ކަމަށް ވަންޏާ އެންމެ ފަސޭހައިން ތިބޭފުޅުންނާ ހަމައަށް ވާސިލް ވެވޭނެ ކޮން ގޮތަކަށްތޯ؟ މި ޕްލޭން ނަގަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ 1600އަށް ގުޅާލަދެއްވާ. ހަމަ ދަހަމެން ވަގުތުން އެޓެންޑް ވާނެއިރު މި ކަމަނަ ނެގުމަށް. ދެން ހަމަ މި ޕްރޮމޯޝަންތަކުގެ ވާހަކަ ދައްކާލާއިރު އަލިއަޅުވާލަން ބޭނުން މި ހަމައެކަނި ކަމަނަ ޕްރޮމޯޝަނެއް ނޫން ކުރިއަށް މިދަނީ. އެކަމް އެންމެ އަވަހަށް ނިމެން މިއޮތީ ކަމަނަ ޕްރޮމޯޝަން މިހާރު. ދެން ހަމަ މުޅި އަހަރަށް ބަހާލައިގެން އަޅުމެން ކުރިއަށް ގެންދަން އެބަ އިތުރު ފެމިލީ ތަކާފުލް ޕްލޭންތަކުގެ ޕްރޮމޯޝަންތައް ވެސް. އޭގެ ތެރޭގަ ޗައިލްޑް އެޑިއުކޭޝަން ތަކާފުލް ކޮންމެސް ވަރަކަށް އަޑުއިވިފަ ކަންނޭނގެ ހުންނާނެ. ކުދިންގެ ކިޔެވުމަށް ނަގާ ޕްލޭނެއް މި. ދެން ހަމަ އެއާއެކީގަ މި އިންވެސްޓްމަންޓް ތަކާފުލް މި ހަމަ ދުރާލާ މި ތައްޔާރުވަނީ ކުރިއަށް އޮތްތާ ދިމާވެދާނެ ކަމަކަށް މި އިތުރު ފަންޑެއް މި ގާއިމް ކުރަނީ. ސޯ، އިންވެސްޓްމަންޓް ތަކާފުލްއަށް ވެސް މި އެޕްލައި ކުރެވޭނެ. ދެން މި ދެ ޕްލޭން އެޕްލައި ކުރާ ކަމަށް ވާނަމަ، މި އިންނަނީ އޯލް އިޔާ ހަމަ މިހާރު ކަމަނާގެ އޭޕްރީލްގަ މި ނިމެނީ ދެއްތޯ؟ ދެން ހަމަ މި ތްރޫއައުޓް ދަ އިޔާ ތިބޭފުޅުންނަށް ނެގޭނެ 50%ގެ ޑިސްކައުންޓެއް މި އިންނަނީ ފުރަތަމަ މަހުގެ ކޮންޓްރިބިއުޝަން. އެހެންވީމަ ވަރަށް ގިނަ ފުރުސަތުތައް އެބަހުރި އަދި މި ކަމަނަ ޕްރޮމޯޝަން ނޫނަސް. އެހެންނަމަވެސް މި ކަމަނަ މި ޕެކޭޖްގަ މިހާރު މިއޮތީ ޕްރޮމޯޝަނެއް ދެއްތޯ؟ މި މަސް ނިމެންދެން މި މަހުގެ ނިޔަލަށް މިއޮތީ އަންހެނުންގެ ދުވަހާ ގުޅިގެން ހާއްސަކޮށްގެން ތިބޭފުޅުން ކުރިއަށް ގެންދެވި ޕްރޮމޯޝަނެއް ކަމަށް މި އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ލިބިފައިވަނީ. އެގޮތުން ފެބްރުއަރީ މަހުން ފެށިގެން އެހެންތޯ ތިބޭފުޅުން މި ޕްރޮމޯޝަން ކުރިއަށް ގެންދަވަނީ؟ ހަމަ ބާކީ އަދި 7 ދުވަސް އެބަ މީގެ މައުލޫމާތު ހޯއްދަވާފަ. މި އިންވެސްޓްމަންޓާ ދިމާއަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ ވީހާވެސް ގިނަ ބޭފުޅުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ޕްރޮގްރާމް ވަޑައި ތި ހިއްސާކޮށްދެއްވި މައުލޫމާތުކޮޅަށްޓަކައި. ޝުކުރިއްޔާ.